ายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิสิมาตามแนวทางให้พี่น้องเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ งวดวันที่ 8 เด้อพี่น้องเด้อ บ่ได้ลงแนวทางให้พี่น้องหลายงวดเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 8 มิถุนาเนาะพี่น้องเนาะ สำหรับงวดวันที่ 8 เด้อพี่น้อง ก็สิมาใช้สูตรเด่นสามตัวมาหนึ่งตัวเนาะพี่น้องเนาะ เพราะว่าสูตรนี้ก็เดินดีมาตั้งแต่วันที่ 1 เนาะพี่น้องเนาะ เดินดีมาแต่วันที่ 1 เนาะ สำหรับลาวพัฒนาเนาะ สูตรเด่นสามตัวเนาะพี่น้อง งวดวันที่ 8 เด้อพี่น้องเด้อ 6 9 เนาะ สำหรับ ลาวพัฒนาเนาะครับเนาะ เด่นสามตัวมาหนึ่งตัวเด้อพี่น้อง ก็มาเบิ่งว่าสูตรเฮาสิเดินดีต่อเนื่องบ่เนาะครับเนาะ เข้ามาแล้วห้างวดเนาะพี่น้อง 1 2 3 4 5 เข้าทุกงวดเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ สำหรับตัวเด่น เข้าห้างวดติดเลยพี่น้อง งวดนี้เป็นงวดที่หกเนาะ วันที่ 8 นี่เป็นงวดที่หกเนาะ สำหรับเด่นเนาะ 01 ให้เด่น 0 1 2 เด้อพี่น้องเด้อ นี่ เด่น 1 กับ 2 เนาะ 0 นี่เป็นตัวกันเนาะครับเนาะ บาดนี้ก็มาลองมาจับคู่นำกันเนาะพี่น้อง 1 เนาะ ถ้า 1 มาก็สิมีพี่น้อง 16 17 18 26 27 28 เนาะ ถ้า 0 พี่น้องกันไว้ที่ 0 เนาะ 06 07 08 แต่ว่าให้เด่น 1 กับ 2 เด้อพี่น้องเด้อ นี่ก็คือแนวทางเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ เด่นสามตัวมาหนึ่งตัวเด้อพี่น้องเด้อ นี่ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ บ่าวก็สิลงแนวทางให้คู่มื้ออยู่พี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวคือเก่าเนาะพี่น้องเนาะ ก็ขอให้ปังๆ ครับผม